హలో కాకా, నమస్తే. వెల్కమ్ టు సాయి సుచి గేమింగ్. ఈరోజు మనకు ఒక కస్టమర్ ఒక థెఫ్ట్ కేసు ఇస్తానన్నాడు. ఫోన్ చేద్దాం మనం ఆయనకు. హలో సార్. హలో, మీ ఈరోజు మిలిటరీ బేస్లో ఉన్న ఒక హెలికాప్టర్ని దొంగతనం చేయాలి. దొంగతనం చేసి 10 లక్షలు ఇస్తా. ఓకే సార్. మామ, ఇంకా మన బండి అయితే తీసుకొని వెళ్ళిపోదాం. మన స్ప్లెండర్ బయటనే ఉంది. ఇంకా ఎప్పుడంటే అప్పుడు రై అని గుర్రం తీరు ఉంటుంది ఇంకా మన స్ప్లెండరు. ఇంకా ఎక్కి వెళ్ళిపోదాం మనము. హెలికాప్టర్ దొంగతనం చేసి 10 లక్షలు మంచిగా ఒక కారు కొందాం మామ పోయి మనము. ఇప్పుడైతే ఫస్ట్ మనం స్టార్ట్ అయిపోదాం మామ. దీనికి కొన్ని గన్స్ అవన్నీ అవసరం. డీల్ సెట్ చేసుకోనికి AK-47 ఒకటి తీసుకుందాం అనుకుంటున్నా. ఎందుకంటే మిలిటరీ బేస్ కదా, ఒకవేళ ఆడ పోలీసు వాళ్ళు వస్తే గన్ ఉంటే బాగా అని ఆలోచిస్తున్నాను నేను. మీరేమంటారు మామ? గన్ ఉంటేనే కదా బాగా. ఇప్పుడు మనం ఇక్కడ లెఫ్ట్ తీసుకుంటే మనకు పైన గన్ షాప్ ఉంటుంది. అక్కడికి వెళ్ళి మనం అయితే గన్ తీసుకుందాం. AK-47 ఎంత ఉంటుందో. ఫస్ట్ గన్ బైక్ అయితే పార్క్ చేసేద్దాం మనం. వచ్చేసింది మా షాప్ మనది. ఇదే షాప్లో. ఓకే, దిగుదాం. గన్ అన్న ఒకటి. రైట్, AK-47 కదా గైస్. AK-47 తీసుకున్నాం సక్సెస్ఫుల్గా. ఇప్పుడు తీసి మనం లోపల పెట్టేసుకున్నాం. అయ్యో, బండి కింద పడిపోయింది. అయినా ఏం కాదు గైస్, మనం అయితే ఇప్పుడు బండి లేపి అయితే వెళ్ళిపోదాం. AK-47 ఉంది. ఒక 10 మంది పోలీసులు వచ్చిన పట్ట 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 కొట్టేద్దాం. ఇంకా చూసుకుందాం. ఏమన్నా దేకలేంగే అనుకుంటా పోతున్నాను నేనైతే. ఇంకా ఇదే చూసుకోండి గైస్, మనం చక్కగా కనిపిస్తున్నాం మనకు రోడ్డు. ఆ రోడ్కి వెళ్ళి పోతాయి. ఓ బండి రాపడానికి వస్తుంది గైస్ ఇంటికి. ఓకే, అంటే మనకు కూడా అంత రాదనుకోండి బండి. సరే, ఇంకా చక్కగా వెళ్ళిపోయి రైడ్ తీసుకుంటే మనకు మిలిటరీ బేస్ వస్తుంది. ఒకవేళ ఈరోజు నా ప్రాణాలు పోయినా కానీ హెలికాప్టర్ దొంగతనం చేసుడే ఎట్లయినా సరే, ఏమైనా కానీ. ఓకే గైస్, మిలిటరీ బేస్ కాడ ఇప్పుడు రైడ్ తీసుకుంటే మనకు మిలిటరీ బేస్ ఉంటుంది. ఈ కారుని కోటేజ్ చేసేద్దాం. ఓకే, ఓ గైస్ కనిపిస్తుంది, అది వస్తుండ్రా. ఇదే మిలిటరీ బేస్. ఇంకా చూద్దాం లోపల ఎంతమంది పోలీసులు ఉండరు. ఫస్ట్ ఒక రౌండ్ మొత్తం చెక్ చేసుకుందాం. ఏమైనా ఉన్నాయేమో. ఆపుతాగు బండి ఒక్కసారి. ముందు అయితే పోలీసు వాళ్ళు ఎవ్వరు లేరు. ఒకసారి లోపలికి అయితే వెళ్దాం గైస్ మనం. ఫస్ట్ లోపలికి పోయి చూసుకుంటే తెలుస్తుంది మనకు. గాయస్ గేట్ వాడేసి గాయస్, ఇటు పోలీసు ఒకడు ఉండు. ఇంకా మనం దొంగతనం చేసే హెలికాప్టర్ ఇన్ని. ఇటు దిక్కు ఎవ్వరు లేరు. బా నయం గైస్, ఏం కాలేదు. ఓకే గైస్, ఇటు లేరు. వా గాయస్, ఇంతమంది పోలీసులా! ఓ తప్పున ఉండవు గైస్. అలాగ మన AK-47 అందరి AK-47 ఉన్నాయి. బండి కింద పడ్డామనే మనం అయితే వెళ్ళిపోదాం గైస్. తప్పున హెలికాప్టర్ చాలు చేద్దాం. హెలికాప్టర్ ఎట్లా చాలు చేయాలో యూట్యూబ్లో వచ్చి నిన్ననే నేర్చుకున్నా. హెలికాప్టర్ పైకి కానీ ఉండను పోదాం గాయస్. ఇంకా ఓకే హెలికాప్టర్ అయితే లాంచ్ చేసేసినాం. ఎగిరింది హెలికాప్టర్ సక్సెస్ఫుల్గా. ఇంకా హెలికాప్టర్ని తీసుకొని అయితే మనం అయితే వెళ్ళిపోదాం గాయస్. చూసుకోవచ్చు, మనకు స్టార్స్ కూడా లేవు. ఇంకా మనం పోలీసు వాళ్ళు ఎవ్వరు ఆపలేరు. హెలికాప్టర్ ఆడదాకా సేఫ్ రైడ్ చేసుకొని వెళ్ళిపోతే అది ల్యాండ్ చేసేసి మనం ఓనర్ దగ్గరికి పోయి పైసలు తీసుకుంటే అయిపోతుంది. ఫస్ట్ హెలికాప్టర్ అయితే ల్యాండ్ చేయాలి. ఓ గాయస్, ఇది ఎట్లా దాటాలి? కిందికి తీసుకొని వెళ్తా. ఓ గాయస్ సక్సెస్ఫుల్గా కిందికి తీసుకొని వచ్చేసినాం గైస్ మనం. ఇప్పుడైతే చూద్దాము ఏ ఇల్లు మీద లాంచ్ చేయాలి. మన డైరెక్షన్ మిస్ అయినట్టున్నాం. ఓకే గైస్, దొరికింది. ఆనే మనం గన్నుకున్న దాన్ని ల్యాండ్ చేయమన్నాడు ఆయన అయితే. ఇక్కడ ల్యాండ్ చేద్దాం. ఓకే, ఫస్ట్ టైం యూట్యూబ్లో హెలికాప్టర్ నేర్చుకున్నా. మంచిగా వచ్చింది గైస్, నయ్యం బతికినా. ఇక హెలికాప్టర్ కింద ల్యాండ్ చేద్దాం. ఇంక బంద్ చేయడానికి వస్తలేదు, అట్లా దిగిపోదాము. ఆడ వచ్చినాక బంద్ చేసుకుంటాడు. ఓకే, ఒక్కసారి హెలికాప్టర్ చూద్దాం గైస్. ఇంత మంచి హెలికాప్టర్. కానీ మనకి ఇదే బైక్. ఈ బైక్ తీసుకుంటే ఇంకా నెక్స్ట్ వీడియోలో మనం అయితే ఇంకా కార్ అయితే కొనేద్దాం గైస్. 10 లక్షలు వస్తున్నాయి. మస్తు ఎంజాయ్మెంట్ ఉంది గైస్ మనకైతే. 10 లక్షలు వస్తాయి. ఓకే గైస్, మన అకౌంట్లో 10 లక్షలు పడిపోతాయి. ఇంకా ఫస్ట్ మనం ఓనర్ని కలవాలి పోయి. ఓనర్ ఆయన ఎక్కడున్నాడో. అయినా హెలికాప్టర్
10 లక్షల కన్నా ఎక్కువ కానీ దొంగతనం చేసుకుని 10 లక్షలు ఇస్తుంది గైస్. కానీ 10 లక్షలు కూడా ఎక్కువ అమౌంట్ కదా మనకు. దొంగతనం చేసిన 10 లక్షలు ఎక్కువ మనకు. ఓకే గైస్, ఇప్పుడు ఇటు రైట్ తీసుకుంటే మనకు ఆయన దొరుకుతాడు. ఆయన మా ఇంటికాడనే ఉండంట. ఓకే ఓకే, అదో గైస్ కనిపిస్తుందా? మనం బండి గాలి చూద్దాం ఫస్ట్. ఓకే ఓకే, ఈయనే ఉన్నాడు సార్. హెలికాప్టర్ తెచ్చి మీరు చెప్పిన ప్లేస్లో ల్యాండ్ చేసేసాను. ఓకే, పైసలు నీ బ్యాంక్ అకౌంట్కి కొడతా సార్. చాలా థ్యాంక్స్ సార్. గాయ్స్, మనకైతే 10 లక్షలు వచ్చేసినాయి. ఇంకా మన బండి తీసుకొని వెళ్ళిపోదు. ఈ మిషన్ కూడా సక్సెస్ఫుల్ గైస్. నెక్స్ట్ వీడియోలో కార్ కొందాం గైస్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో పక్కా మనమైతే కార్ కొందాం. ఆ వీడియో కూడా అప్లోడ్ చేస్తాం.